ร่วมสนับสนุนความไม่ธรรมดาโดย Samsung Galaxy S6 สิงห์คอร์ปอเรชั่นเวโรนาไพรเวทวิลล่าหัวหินสถาบันความงามเมโกะคลินิกกลับเข้ามาสู่รายการไม่ธรรมดานะครับสำหรับคู่รักอย่างผมเนี่ยก็แอบพาแฟนไปกุ๊กกิ๊กหวานแหววที่มาดริดเมืองไทยไปแล้ว คนรักครอบครัวอย่างพี่น็อตละครับคราวนี้จะพาไปไหนดีครับแหมต้องบอกนะครับว่าอย่าดูถูกผมมากเลยนะครับผมหลังจากที่คุณก้องพาไปกินอาหารอร่อยอร่อยแปลกๆนะครับผมพี่ติ๊กพาไปถึงญี่ปุ่นหาคนรักคราวนี้ไปครอบครัวเดี๋ยวคราวหน้าพี่ติ๊กพาไปที่ศาลเจ้าอาจจะได้คู่ก็ได้อาจจะได้คู่นะครับพี่ติ๊กพาไปที่คู่รักครับผมได้เลยว่าพาทุกคนไปได้หมดเลยจะโสดก็ได้มีคู่ก็ได้ไปได้หมดเลยเพื่อนก็ได้คุณน็อตครับคำว่าครอบครัวของคุณน็อตเนี่ยประกอบด้วยอะไรบ้างครับผมและตัวผมและตัวผมครับจะบ้าเหรอฮะก็ต้องมีคุณพ่อคุณแม่คนรักนะพี่น้องนะฮะไปด้วยกันได้เพราะว่าที่ผมจะพาไปนี่ใหญ่อลังการการเดินทางแบบนี้ก็แสนสะดวกสบายผมจะพาไปเที่ยวที่โซเนวาคีรีเกาะกูดครับผมไม่ธรรมดาไม่ธรรมดาขึ้นจากสนามบินสุวรรณภูมินะครับไปลงที่เกาะกูดเลยครับผมใช้เวลาเดินทางเป็นแค่1ชั่วโมงครึ่งเท่านั้นเองนี่คือเครื่องบินส่วนตัวของรีสอร์ทเครื่องบินส่วนตัวของรีสอร์ทครับผมไม่ธรรมดาคือขึ้นเครื่องบินแล้วลงเรือต่อคือเครื่องบินเนี่ยคือไปลงอีกเกาะนึงเขาซื้อเกาะเกาะนั้นเอาไว้ซื้อเพื่อทำรันเวย์อย่างเดียวแล้วก็นั่งจากเกาะนั้นข้ามมาเกาะกูเนี่ยเพียง5นาทีเท่านั้นอยู่ตรงข้ามกันเลยใกล้ๆกันเลยครับ Hi สวัสดีครับ Mr. Graham ครับ I'm very glad to see you here Good to see you Kunal yeah. Welcome Yeah this place is very so beautiful Yeah we're very lucky It's yeah. a stunning part of the world I heard that this luxury villa in Gok Gut right And can you define how luxury is itYeah, well, we're very fortunate. As you mentioned, Koh Kood is just a really naturally beautiful part mm-hmm. of Thailand. We have the luxury of space, number yep. one. We're on 150 acres, uh-huh. the actual resort, and we have very large villas. So some of the largest villas I think you'd find certainly in Asia, if not in the world. So we have 35 villas in total, but we do have 80 bedrooms, so quite large villas mm-hmm. Over a very, very big space in a very unique destination, which is quite untouched. Yeah. As I know that the first world-class hotel of the Soniwa Group is in Maldives, right? Yeah, that's right. The Soniwa Group actually started in the Maldives. Uh-huh. Our owners, Sonu and Eva, hence Soniwa. They actually started in the Maldives 20 years ago. Why Soniwa Group choose Thailand for the next destination? Well, I think Thailand particularly has wonderful tourism mm-hmm. opportunities. The location here is really quite close to Bangkok. Koh Kood itself, mm-hmm. I think not just because of the location and proximity to Bangkok, is the fourth largest island in Thailand. It only has a small population. It's really very untouched. It's a unique part that hasn't really been explored yet. Mm-hmm. Our owners have just seemed to have the ability to find these magical places, these really stunning, naturally beautiful places. Since we get to the boat to come here after I get the plane, the staff take my shoe off and have to adjust the time also. Sure. Why we have to do sure. that? Sure. So the idea, taking your shoes off, mm-hmm. Our concept is no shoes, no news. No shoes and no news? No shoes, no news. Uh-huh. So what we're doing is basically giving you a chance to actually get grounded. Mm-hmm. It's nice to not have to wear shoes for the day. Yeah. Secondly, no news. If you're not watching the news, it means you get to make the news for the day rather than someone else telling you what the news is today. What we believe today is that sometimes you can get caught up in the busy lives that we all live. And how often do you get to stop and actually get the senses ignited? Uh-huh. So you'll find very natural sense noises. The quality of our food is organic. So we take an approach that is very much natural. Mm. Oh, can't wait to see how beautiful inside. Can you show me inside? Absolutely. Thank you. ติ๊ก
่คุณน็อตครับนี่คุณมารีสอร์ทไฮโซแบบนี้คุณเท้าเปล่าแล้วฮะเป็นคอนเซ็ปต์ของรีสอร์ทครับคอนเซ็ปต์ของอยากให้กับสัมพันธ์กับธรรมชาติจริงๆว่าที่นี่โนชูครับก็คือห้ามใส่รองเท้าเลยแล้วก็ต้องปรับเวลาด้วยนะครับให้เดินล่วงหน้า1ชั่วโมงให้เป็นเวลาของทางโซเนว่าอ๋อจะได้ซึมซับกับจะได้ซึมซับจะได้มีเวลาในเกาะมากยิ่งขึ้นนี่นะฮะรีสอร์ทแห่งนี้นะครับสร้างขึ้นเมื่อปี2009นะครับมีพื้นที่ทั้งหมด400ไร่นะครับได้รับรางวัล Best Environmental Friendly Hotel Resort in Thailand นะครับจาก Lonely Planet Destination Award ปี2014หรูหราที่สุดสัมผัสธรรมชาติได้ใกล้เคียงที่สุดแล้วก็การบริการที่เรียกว่าพรีเมียมที่สุดในโลกครับผมจะบอกว่า400ไร่เนี่ยนะฮะมีเพียงไม่กี่ห้องเท่านั้นนะครับเพราะเขาอยากแต่ให้แต่ละวิลล่าเนี่ยได้อยู่กันอย่างส่วนตัวจริงๆไม้ที่คุณเห็นทั้งหมดนะครับเป็นไม้ที่นำเข้าจากต่างประเทศหมายความว่าข้อหนึ่งคือเขาจะไม่ทำลายป่าไม้ที่อยู่ในบ้านเราข้อสองไม้ที่เอาเข้ามาเป็นไม้ที่ปลูกเพื่อการเอามาเป็นก่อสร้างโดยเฉพาะอยู่แล้วไม่ได้ทำลายป่านะครับผมก็คือจะไม่ทำลายธรรมชาติใช้วัสดุที่รักโลกและทำจากธรรมชาติล้วนๆครับอย่างที่บอกนะครับว่าโรงแรมนี้เนื้อที่ใหญ่มากถึง400ไร่วันนี้ผมจะพาไปชมเฉพาะส่วนกลางก่อนละกันแล้วสัปดาห์หน้าถึงจะไปเจาะลึกเรื่องของห้องพัก Mr. Graham now we are already in the Sonewa Kiri Gokgut and where is the reception you don't have reception don't have a reception as you know you came in on one of our private planes you then get in one of our boats and you actually have a short trip across so what 1 hour 15 minutes on a plane from Bangkok 2 to 5 minutes in a lovely speedboat across to our jetty, yes. met by our hosts, you go straight to the villa. So I don't have to have the reception? No reception at all. How about the other facility you have? Well, the other facilities, from here, you know, one of the things that you get, because we're on 150 acres, we give you your own personal buggy. So you've got a golf buggy to drive around in so as you can explore the resort. Yep. Some of the other unique features, we have an area which is called Eco Centro. This is where we really invest in the environment. We make sure that all of our, any of our refuse, we're doing recycling, we're reusing. We have our own vegetable garden. We have our own, we have our own nursery. We make our own charcoal. So we really are very self-sustained as much as possible. We've got a lovely facility down on our beach where we've actually served lunch throughout the day and we have barbecues down there throughout the week on special nights. Stunning beach location. Wow. Absolutely amazing. And to get there, you drive your buggy through the rain, through really the untamed jungle to get there. It's a great adventure. How about the activity here? So plenty of activities. There is many water sports activities. So if you're interested in a fair bit of adventure, tube riding, skiing, wakeboarding, those types of things, windsurfing, stand up paddle boarding. So there's a number of water sports based activities. If you're keen on diving, we do diving. We actually even do dive courses, so you can actually get your certificate here. Some great snorkeling. So lots of water sports based activities. Some good mountain biking. Oh, if you want to do some mountain biking and some great places to go jungle trekking. Once the actual sort of rains come through, it's beautiful here. We have an incredibly great green season and the waterfalls all start running. It's really pretty magical. There are many things to do here in Sonewa Kiri. So how many days should we have to stay here to do all the things? What we usually find is we probably have a good length of stay somewhere around about, let's say for our Thai market, because it's an easy destination to go to. My suggestion, if you can make it 4 nights worthwhile, 3 is okay. But for those who really get the great experience, 7 nights and you're having a great time with us. Can't wait to have an experience in Sonewa Kiri now. Thank you very much, Mr. Kerr. Your pleasure. ตอนนี้เราอยู่ในช่วงของห้องช็อกโกแลตครับสำคัญที่สุดเลยว่ารับทานฟรีครับไม่คิดเงินครับหมายถึงทั้งห้องมีแต่ช็อกโกแลตทั้งห้องมีแต่ช็อกโกแลตครับแล้วเป็นห้องติดแอร์แล้วก็หัวมีรอยเป็นอันนี้ก็เป็นการตกแต่งก็เป็นช็อกโกแลตอาร์ตนะครับทุกอย่างรับประทานฟรีหมดเลยครับช็อกโกแลตก็จะมีให้เลือกประมาณ60รสชาติด้วยกันนะครับลูกหลานเล่นโหลนเข้าไปนี่โอ้สนุกสนานเฮฮามันเลยครับสนุกเลยครับห้องช็อกโกแลตยังมีมาการองให้ด้วยนะครับแล้วก็ไอศกรีมช็อกโกแลตก็มีฟรีด้วยเปล่าห้องไอศกรีมห้องไอศกรีมก็ฟรีเหมือนกันครับไอศกรีมเนี่ยมีให้ทานกว่า40รสชาติก็คือแบบว่ารสธรรมชาติรสธรรมชาติทุกอย่างครับทุกอย่างทำขึ้นบนเกาะหมดสมมุติ
ว่าคุณไปมีฟงมีแฟนมีแฟนไปมีลูกไปอาจจะอยากใช้ช่วงเวลาพิเศษกับแฟนจริงๆพิเศษยังไงมีห้องดูแลเด็กครับชื่อเรียกว่าเดอะเด่นครับนี่ห้องดูแลเด็กห้องใหญ่ดูแลเด็กครับผมดีไซน์เป็นรูปปลากระเบนรับดูแลเด็กตั้งแต่อายุ5ขวบถึง12ขวบจะมีคนคอยดูแล1คนต่อเด็ก1คนเลยคอยดูแลตลอดแล้วก็มีกิจกรรมให้เด็กทำมากมายนะครับอาร์ตแท็กนี่ก็คือการเอาพวกทิ้งแล้วในรีสอร์ทเองตามขวดน้ำกระดาษต่างๆเนี่ยเอามาประดิษฐ์ประดอยทำเป็นของใหม่ขึ้นมานี่นะฮะก็จะเป็นเด็กๆที่มานะฮะในนี้ก็จะมีโซนอาร์ตมิวสิกเกมทั้งหมดเนี่ยอยู่ในเด็กๆหมดเลยครับโอ้โหเด็กๆเนี่ยสนุกเลยมีห้องดนตรีนะมีห้องอาร์ตต่างๆกันนี่ฮะก็เด็กๆก็อยู่ในนี้เล่นกันสนุกสนานคุณพ่อคุณแม่ก็ไปใช้ชีวิตดูเหมือนครูดูเหมือนทำบ้านต้นไม้บ้านไม้ไผ่เลยช่วงกลางคืนครับเราจะมีโรงหนังที่อยู่บนน้ำก็จะมีหนังฉายตามรอบต่างๆให้เราได้ดูนะครับพร้อมกับก็จะมีป๊อปคอร์นเครื่องนมเครื่องดื่มเนี่ยสามารถดูได้เลยโรงหนังแบบคือคุณที่ดูดิคุณดูหนังท่ามกลางธรรมชาติมองเข้าไปฟ้าก็เห็นดวงดาวมองเข้าไปข้างหน้าก็เห็นจอหนังใหญ่โตโมโหฬารยุงไม่มีกัดเลยไม่มีอากาศดีอากาศเย็นสบายแล้วเครื่องเสียงแบบโรงหนังแบบเต็มสตรีมจริงๆครับรอบข้างจะได้ยินเสียงเพราะว่าเราอยู่กลางเราอยู่เราอยู่ส่วนตัวบนเกาะของเราอีกจุดนึงครับที่น่าสนใจมากๆเลยครับเขาจะมีเป็นกล้องดูดาวครับกล้องดูดาวเซเลทรอนครับเห็นพระจันทร์เลยครับพระจันทร์นี่จริงๆผมส่องไปแถววัตกรรมนะฮะเราถ่ายรูปหนังหน้าคุณมาได้ครับผ่านกล้องมือถือฮะโอ้แล้วมันใหญ่ยังไงถ่ายจากผ่านกล้องอีกทีผ่านกล้องอีกทีครับไปจด Discovery มาเปล่าโนนี่จริงๆถ่ายผ่านนั้นจริงๆนี่นะฮะด้วยความที่เลนส์นะฮะ14นิ้วซูมไม่ถึง840เท่านะฮะราคากล้องตัวนั้นน่ะ1ล้านบาทครับผมเป็นไงครับความไม่ธรรมดาของผมบนเกาะกูดโซนิว่าคิริเกาะกูดสุดยอดเลยเฮ้ยคุณพึ่งไหนบอกพาครอบครัวไปแล้วไหนห้องสำหรับครอบครัวล่ะครับคุณก้องครับบางที่บอกว่าเนื้อที่ทั้งหมด400ไร่นะครับผมไม่สามารถนำมาให้ชมจบให้ได้ภายในเทปเดียวครับครับสัปดาห์หน้าครับจะพาบุกลุยเข้าไปในห้องเลยครับเป็นห้องของครอบครัวจริงๆครับโอ้สุดยอดสัปดาห์นี้ก็ยังมีข่าว PR นะครับให้ไปเที่ยวสนุกสนานกันได้อีกครับผมเราจะมีเทศกาลดนตรีนะครับบนเกาะสุดมันครับที่ทุกคนรอคอยจะกลับมาอีกครั้งแล้วกับเสม็ด In Love Music Festival ครั้งที่6นั่นเองในคอนเซ็ปต์เขาบอกว่า Six Pack Please เน้น6มิถุนายนนี้นะครับที่หาดทรายแก้วเกาะเสม็ดจังหวัดระยองครับผมโอ้โหน่าไปน่าไปคอนเซ็ปต์ Six Pack Party ครับผมนี่พวกเราต้องไปกันแล้วสิครับวันแพ็คมิถุนาไม่ถึงครับครับผมวันนี้ต้องขอบคุณพี่ติ๊กกัญญารัตน์มากๆนะครับขอบคุณพี่ติ๊กนำเรื่องราวความไม่ธรรมดามานำเสนอให้คุณผู้ชมอีกแล้วนะครับผมแต่สำหรับท่านผู้ชมท่านใดนะครับที่ติดตามชมเราในค่ำคืนแบบนี้ไม่ไหวนะครับเรามีรีรันให้ดูนะครับช่อง M-Cod Family นะครับ Digital TV ช่อง14ครับผมทุกวันอาทิตย์เวลาบ่ายโมงตรงถึงบ่ายสองโมงตรงครับผมเพราะเที่ยวคนเดียวมันไม่มันครับต้องแชร์ต้องแบ่งปันแบบไม่ธรรมดาครับครับผมวันนี้เราสี่คนลาไปก่อนสวัสดีครับสวัสดีครับไม่ธรรมดา yeah ไม่ธรรมดา ไม่ธรรมดา yeah ไม่ธรรมดา ไม่ธรรมดา ไม่ธรรมดา